จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผาน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี สุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง ณ สถานีวิทยุชุมชนคณะสงฆ์อำเภอฝาง 100.25 เมกะเฮิรตซ์ แล้วก็ยังได้เกาะเครือข่ายสถานีต่างๆ เรียกว่าคลื่นสีขาว ไปสู่ท่านผู้ฟังตังหลาย วันนี้เป๋นวันอาทิตย์ตี้ 27 เดือนกรกฎาคม พุทธศักราช 2568 จุราย 2025 ตรงกับเดือน 9 ใต้ เดือน 11 เหนือ ขึ้น 2 ค่ำ ปี๋มะเสง งูเล็ก วันนี้อากาศท้องถิ่นยังมีฟ้ามีฝนอยู่ญาติโยม ตั้งแต่แม่ฮ่องสอน เจียงใหม่ ลำปูน ลำปาง เจียงฮาย พะเยา ภาคเหนือตอนบนนี่ประมาณ 80 เปอร์เซ็นต์ 80 เปอร์เซ็นต์ แต่ว่าฟ้าฝนลมแรงตี้ได้รับผลกระทบ ก็ไปตังเจียงฮาย ตังแป้ แล้วก็มีผู้คนเสียชีวิต ตี้น้ำท่วมน้ำหลากเอาบ่เต้าบ่ตันกั๋น เพราะฉะนั้นบ้านเฮายังปกติอยู่ แต่ตี้ไหนน้ำท่วมน้ำหลาก เฮาก็ส่งแรงใจ๋ แล้วก็ส่งปัจจัยต่างๆ ไปร่วมนะ ไปร่วมกั๋น ตี้ไหนมีกระทบกระทั่งนักหนา เฮาก็ร่วมด้วยช่วยกั๋น อนุเคราะห์สงเคราะห์ซึ่งกั๋นและกั๋น วันนี้เป๋นวันอาทิตย์นะ ญาติโยมก็คงจะอยู่บ้านอยู่จอง ข้าราชการบ้านเมืองก็หยุดก๋านหยุดงาน เป๋นระยะหยุดยาว ตั้งแต่เสาร์อาทิตย์ และวันพูกนี้ก็เป๋นวันเฉลิมพระชนมพรรษา ของพระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว เป๋นคล้ายวันพระราชสมภพวันเกิดของพระองค์ท่าน เราพสกนิกรปวงชนชาวไทย ก็แสดงความจงรักภักดีต่อพระองค์ท่าน มีก๋านทำบุญตักบาตร มีก๋านจุดเทียนชัยถวายพระพรตอนค่ำ ตี้อำเภอฝาง ตอนเจ๊าตั้งแต่ 8 โมงเจ๊านี่ ก็จะได้มีพิธีสงฆ์ ณ ตี้หอประชุมของเทศบาลตำบลเวียงฝาง ข้าราชการ พ่อค้า ประชาชนก็จะไปรวมกั๋นตี้หั้น แล้วก็หลังจากนั้นก็จะได้ช่วยกั๋นพัฒนาด้วยจิตอาสา ก็มีตี้เฮาได้แต่งชุดสีเหลือง ผ้าปกคอ หมวกสีชมพู สีฟ้า เนี่ยจะออกได้พัฒนาช่วยกั๋น ดูแลประเทศชาติบ้านเมือง เป๋นวันสำคัญในทางสถาบันกษัตริย์ไทย นี่ก็ร่วมด้วยช่วยกั๋น ญาติโยมก็ตี้บ้านตี้ทำงานของเฮาติดพระบรมฉายาลักษณ์ รูปของพระบาทสมเด็จพระเจ้าอยู่หัว วัดวาอาราม สถานการศึกษาทุกทั่วทุกแห่งทุกหนก็ได้น้อมสักการะเทิดทูนสถาบัน ด้วยความจงรักภักดี นุ่งชุดเหลืองกั๋นไปทั่วนะ ญาติโยมท่านสาธุชนตังหลาย วันนี้เป๋นวันตี้ 27 วันพูกนี้เป๋นวันตี้ 28 28 เนี่ยคล้ายวันพระราชสมภพวันเกิดของพระองค์ท่าน เฮาก็ตระหนักในหน้าตี้ตี้อยู่ได้ใต้พระบรมโพธิสมภาร ซึ่งประเทศไทยปกครองโดยระบอบประชาธิปไตย โดยมีพระมหากษัตริย์เป๋นประมุขนะ เป๋นประมุข แต่ประเทศไทยเฮาก็ได้ทราบข่าวยินข่าวว่าชายแดนติดกับเขมร มีก๋านล่วงล้ำแผ่นดินทะเลาะวิวาทกั๋น แต่เฮาบ่ต้องเป๋นห่วงเป๋นหามสักเต้าใด เพราะว่ามีทหารตำรวจอาสาจ้วยกั๋นดูแลอย่างเต็มตี้นะ อย่างเต็มตี้ เฮาก็ดูข่าวดูหยังก็ฮู้สึกปลอดโปร่งโล่งใจ๋ อันนี้ก็เป๋นเหตุก๋ารณ์บ้านเมืองตี้เกิดขึ้นในบ้านในจองของเราและท่านตังหลาย วันนี้วันอาทิตย์ เฮาอยู่บ้านอยู่จอง บ่ไปตางใดก็เปิดวิทยุฟัง วันนี้จะซอแหละญาติโยม จะเอาซอ ซึ่งเป๋นเสียงขับขาน ประเพณีตี้สืบสานมาตั้งแต่บรรพกาลนมนาน ก๋านขับซอนี่คือก๋านขับรำนำ มีปี่ มีปี่ก้อย ปี่นาง ปี่หลวง เอาปี่เป๋นนำ แล้วก็มีคนท่องกั๋น ทั้งหญิงทั้งชาย บ่ว่าจะซอเรื่องอันใดเปิ้นก็ศึกษามาก่อน จ้างซอก็จะต้องเป๋นคนตี้มีเสียงดี เสียงเพราะนะ เสียงเพราะเสียงดี อย่างเฮาเกยได้ยินได้ฟัง จ้างซอป้อจาย อย่างป้อจันติ๊บสามหลัง ป้อจันติ๊บสามหลัง ป้อปันแก้ว หรือป้อแก้วตาไหลนี่นะ แล้วก็มาเถิงปัจจุบันก็มีหลายท่านตี้สืบสานมา แล้วแม่ญิงก็แม่ครูบัวซอน ถนอมบุญ อันนี้เป๋นศิลปิน ศิลปินประจ๋ำชาติละนะ ขับขานเสียงซอหื้อเฮาได้ยินได้ฟัง เฮาได้ฮู้จักขนบธรรมเนียมประเพณี แต่ก่อนซอนี่เปิ้นมีแผ่นขี้ข้าง แผ่นขี้ข้าง แล้วก็มีหีบเสียง หีบเสียงใจ๊ลาน หีบเสียงนี่ใจ๊ลาน แล้วก็มีหีบเสียง แล้วก็มีแตร ปากแตร ลำโพงปากแตรนั่นนะ ถ้าจะเปิดซอนี่ก็เอาแผ่นขี้ข้างมาลงแล้วก็หมุนลาน หมุนลานแล้วก็มีหัวลำโพง มีเข็มซอ พอลงแล้วก็ลานเดินไปแล้วก็หมุนเอาขี้ข้างหมุนออกไปเสียงลำโพง คนก็ไปนั่งกั๋นฟังตะลุ่มน่ะ ตะลุ่มฟังซอ อันนี้ซอเป๋นคติโบราณสอนใจ๋ ตังเจียงตุงก็มีเน่อ เจียงตุงเปิ้นฮ้องว่าเสินนะ จางเมืองเจียงตุงนี่ฮ้องว่าเสิน เสินนี่ก็ส่วนมากจะเป๋นสุภาพสตรี หรือผู้หญิงเนี่ยนะ เปิ้นมาเสิน เสินก็เป๋นก๋านยกยอปอปั้นแขกมาแขกไป อย่างตุ๊เจ้า หรือศรัทธาญาติโยมเดินทางจากเมืองไทยไปตี้เมืองเจียงตุงเนี่ย เปิ้นจะเอาจานแบนหรือขันมาตั้ง จานแบนขันมาตั้ง เอาข้าวตอกดอกไม้ใส่ แล้วก็จะว่ากำเสิน กำเสินก็คือกำรำนำคับกั๋น ว่า โอ้ ปี้น้อง ตุ๊เจ้าสังฆะพระสงฆ์ ดั้นด้นมาจากเมืองไทย มีใจ๋ศรัทธามาร่วมกั๋น อนุโมทนาสร้างวัดแป๋งวา บ่าเดี่ยวนี้ปี้น้องศรัทธาเจียงตุง ใค่หันใบแดงๆ ใค่หันใบสีม่วง ใค่หันใบปัน ตี้จะเอามาสร้างมาแป๋ง เปิ้นแป๋งขันไว้ แขนไว้ ถ้าเฮาไปจ่อมขัน ถ้าเปิ้นฮู้จักจื้อก็อนุโมทนาสาธุ กับครูบานั่นครูบานี้ มีจิตศรัทธาได้ไห้ได้ฮอม อันนี้เป๋นเสิน เป๋นเสินบ่ใจ้ซอ แต่เปิ้นใจ๊โวหารนะ ญาติใจ๊โวหาร เสียงม่วนนะ เสียงม่วน เสียงเพราะ นี่ตี้เมืองเจียงตุงนะ เมืองเจียงตุง และเมืองเจียงตุงนี่ก็เปิ้นมีลำวงเน่อ ลำวงเจียงตุงนี่ ดนตรีเปิ้นก็มีออร์แกน มีออร์แกน มีหยัง มีก๋อง แก่นตุ้มตั้ม ตุ้มตั้ม ตุ้มตั้ม แล้วก็ฮ้องไปโตยลำวงรอบนะ ลำวงรอบก๋องไฟ ลำวงรอบข้าวตอกดอกไม้ตี้เปิ้นใส่ไว้ตรงก๋าง และใผจะไปลำตวยก็ต้องใส่ยอด ใส่ยอดมันลงไป ผู้คนตี้จากไปเมืองไทยก็ไปลำวงกับปี้น้องเจียงตุง ตังหนุ่มตังเฒ่า ตึงผู้เฒ่าผู้แก่ ป้อแม่ศรัทธา เรียกว่ารำวงสามัคคี รำวงสามัคคี มันมีเพลงอยู่ แต่หลวงพ่อบ่จ๋ำเพลงเปิ้น เพลงรำวงเจียงตุง อันนี้เป๋นขนบธรรมเนียม เจียงตุงนี่ เมืองเชียงตุงนี่แต่ก่อน ประเทศไทยเฮาปกครองไปเถิงปู๊น สมัยรัชกาลตี้ 5 นะ ปกครองไปเถิงเมืองเจียงตุง เฮาตี๋ได้แต่เถิงปู๊นอะ แต่เปิ้นก็เอาขนบธรรมเนียมประเพณีของเฮาไปปกครองดูแล อย่างคณะสงฆ์ คณะสงฆ์เจียงใหม่ คณะสงฆ์วัดป่าแดงเจียงใหม่ คณะสงฆ์หลายวัดได้ไปปกครองตี้ปู๊น เปิ้นก็เอาจื้อวัดไปตวยนะญาติโยมนะ จื้อวัดป่าแดง จื้อวัดหัวข่วง จื้อวัดเชียงยืนเนี่ย ไปตั้งเจียงตุงปู๊น แม้แต่พระพุทธรูปของเฮา ตี้เป๋นพระสิงห์ พระสิงห์ สิงห์หนึ่ง สิงห์สอง สิงห์สาม วัดพระสิงห์ก็มีปู๊นนะ วัดพระสิงห์ก็มี วัดสวนดอกก็มี เนี่ย เฮาก็มีเป๋น ถือว่าเป๋นปี้เป๋นน้องไปมาหาสู่กั๋น ไปมาหาสู่กั๋น ระหว่างเจียงตุงเจียงใหม่ประเทศไทย อาตมาไปบ่อย ก่อนไปบ่อยก็ไปร่วมกั๋นสร้างวัดสร้างวา วัดตี้เป๋นหลักเป๋นศาลมั่นแก่นก็คือวัดหนองนวลเนี่ย ได้ไปจ้วยเปิ้นสร้างวิหาร จ้วยสร้างกุฏิ และก็สร้างเจดีย์ ไปสร้างแล้วศรัทธาหันประเพณี หันคุณงามความดี เปิ้นก็ขออนุญาตจากคณะสงฆ์และหาเจ้าภาพเจ้าศรัทธา ยกยอหื้อเป๋นครูบาเชียงตุง อาตมาภาพเนี่ยเป๋นครูบาเชียงตุง ครูบาบ่ใจ้ว่าครูบานุ่งผ้ากั๊กสีดำตั้งแต่น้อยๆ อย่างตี้เฮาหันในเมืองไทยบ่ใจ้ ครูบานี่จะเป๋นต๋ำแหน่ง ต๋ำแหน่งนึ่ง ในเมืองเชียงตุงเนี่ยเปิ้นยกยอหื้อเป๋นตี้สักการะบูชา จะมีป้อออกแม่ออก เปิ้นจัดงานเป๊กครูบานี่ โอ้ บ่ใจ้ว่าเสี้ยงเงินเล็กๆ น้อยๆ นะ อู้ เป๋นแสนๆ นะ แสนบาท เปิ้นจะเลี้ยงกั๋น 3 วัน 3 คืน ยกยอครูบา อาตมาก็ไปยกยอครูบาตี้เมืองเชียงตุง ในปี๋ 2500 ประมาณ 59 หรือ 60 เนี่ย จ๋ำบ่ได้นะ โดยมีป้อออก ป้อเฒ่ามหาหวัง แล้วก็แม่ออก แม่ออก ป้อเฒ่ามหาหวัง แม่ออก ได้ยกยอหื้อเป๋นครูบา ก็ยังสืบสานมาจ๋นเถิงปัจจุบัน ฮู้จักมักคุ้นกั๋น ก็ไปมาหาสู่ เปิ้นเป๋นป้อออกแม่ออก พอเฮาลุกจากเมืองไทยไปตี้เมืองเจียงตุงก็ซื้อของฝากของต้อนไปหื้อนะ เฮาปิ๊กจากเจียงตุง เปิ้นก็ซื้อของฝากของต้อน ใส่กล่องใส่หยังมาหื้อ เนี่ย เป๋นความสัมพันธ์ ความสัมพันธ์ของฝากจากเจียงตุงนั้นก็คือ ปลาทูเน่าแค็บ นะ ปลาทูเน่าแค็บ โอ้ รสชาติอร็ดอร่อย ทูเน่าแค็บพ่อง แล้วก็เม็ดทานตะวัน นี่ เม็ดทานตะวัน ทูเน่าแค็บ แล้วก็ยังมีเขียดแห้ง เขียดแห้งนี่นักเน่อ ตี้เมืองเจียงตุงพม่าเนี่ย เอามาทอด เอามาทอด อันนี้ก็เป๋นของฝากจากเจียงตุง ตี้ได้ไปฮ่วมไปหาม ก็มีหลายต๋นหลายองค์ ตี้ได้ไปจ้วยกั๋นฟื้นฟูพุทธศาสนา ตี้เมืองเจียงตุง ได้ไปจ้วยสร้างโบสถ์ จ้วยสร้างกุฏิ สร้างถนนหนตาง โดยตางปู๊นเปิ้นบ่มีงบประมาณ มาจ้วยตางวัด อาศัยผู้มีจิตศรัทธา จิตศรัทธา เนี่ย ญาติโยม ประเพณีต่างๆ ก็คล้ายๆ กับเฮาและต้านตังหลาย แต่ประเพณีก๋านเสียศพของปี้น้องเจียงตุงนี่ เปิ้นจะมีป่าเฮ้ว ป่าจ๊าของตุ๊เจ้าไว้บนดอยปู๊นเน่อ บนดอยสูง แล้วก็ศรัทธามีป่าจ๊าป่าเฮ้วแหมติ้ง ตุ๊เจ้าก็มีป่าเฮ้วแหมติ้ง ป่าจ๊าแหมติ้ง เวลาเปิ้นไปส่งตาก๋านตานคาบเนี่ย จะเป๋นขับรถขบวนยาวนะ ขบวนยาว แห่แหนแตนแต๊กั๋นไป ในระหว่างตี้เอาศพตุ๊เจ้าขึ้นดอยไปเผานั้น สองข้างตราบ ถนนหนตางข้างเตียวเนี่ย โอ้ ญาติโยมเปิ้นจะเข้าแถวทำโรงทานนะ ญาติโยม ทำโรงทานอาหารก๋านกิ๋น สำรับกับข้าว น้ำดื่ม เครื่องดื่มต่างๆ นี่เพียบนะ เพียบ โอ้ เป๋นตี้อลึกอึกหนา เป๋นตี้ม่วนตี้งันกั๋น เวลามีศพส่งสการ หื้อตุ๊เจ้าพระสงฆ์เปิ้นยกยอหื้อเป๋นตี้สูง เอาไปเผาบนดอยปู๊นนะ ไปเผาบนดอย แล้วก็ตี้บนดอยก็คนเต๋มไปหมด เปิ้นว่างานศพงานซากตุ๊เจ้าบ่ล่ำมี มีก็ถือว่าเป๋นบุญเป๋นกุศลของศรัทธาญาติโยม ได้จ้วยเกาะกุมรุมรา สร้างศรัทธาปสาทะ เปิ้นแจกสตางค์ตวย ญาติโยมบางตี้คนมีสตางค์ก็ไปแจกสตางค์ แจกโรงทาน แจกน้ำปานะ โอ้ น้ำปานะนี่ โอ้ เป๋นน้ำดื่มต่างๆ เนี่ย ตี้เฮาบ่ต้องออกจื้อไปละ จะแปงเต้าใดเปิ้นซื้อไปหมด เอาไปถวายตุ๊เจ้าพระสงฆ์ แจกแขกเหรื่อตี้ไปทำบุญสุนตาน ใผมีสตุ้งสตางค์ก็ควักสตางค์เป๋นปึ๊บเป๋นปึ๊บ เอาไปแจกถวายตาน หื้อแก่สังฆะพระสงฆ์ญาติโยมทั่วไป อันนี้คืองานศพ งานศพตี้เมืองเชียงตุง เปิ้นก็มีก๋านใส่ปราสาท จักรากปราสาทเช่นเดียวกั๋นกับบ้านเฮาเมืองเฮา เพราะฉะนั้นเรื่องตังหลายตังปวงนี่มันใก้กับขนบธรรมเนียมประเพณี ออกพรรษาแล้วเน่อ ญาติโยมใผจะไปก็จะเชิญชวนไป เชิญชวนกั๋นไปแอ่ว ไปทำบุญทอดผ้าป่าสามัคคีกั๋น แล้วก็ไปก็ต้องเตรียมสตุ้งสตางค์ไปกิ๋นไปตาน ไปเป๋นค่ารถ ค่ารถก็ออกจากตังเจียงใหม่นี่ไปเถิงตลอดตาง แต่รถเฮาบ่ได้เอาข้ามไปฝั่งปู๊น เป๋นรถฝั่งปู๊น เป๋นรถตู้น่ะ รถตู้ แล้วก็นอนพักตี้โรงแรม ตี้พักโรงแรมนะ โรงแรมมันสะดวกสบายหลายอย่าง ไปพักตี้วัดนี่มันก็อัตคัดขัดสน เรื่องห้องน้ำห้องท่าอยู่ไก๋กั๋น แต่มาพักโรงแรมนี่ ตี้พักเนี่ยมันสะดวกสบาย เปิ้นมีอาหารเจ๊า อาหารเพล แล้วก็น้ำปานะ แล้วก็ดูแลความสะอาดเรียบร้อยดีงาม ก็ญาติโยมต้องเตรียมสตุ้งสตางค์ไว้เน่อ วันหลังจะปาไปแอ่วเมืองเชียงตุง เป๋นเมืองกว้างใหญ่ อยู่ใก้ๆ บ้านเฮา จากท่าขี้เหล็กไป 160 กิโลนะ 160 กิโล โดยเดินทางประมาณสัก 5 ชั่วโมง 5 ชั่วโมง วันนี้ได้มาปะมาปบญาติโยมก็จะเอาธรรมะทางสุขใจ๋มาฝาก เอาเรื่องภูเขาหิน ภูเขาหินก็คือดอยหินเนี่ย ดอยหิน ภูเขาหินเนี่ย เปิ้นว่า ลมปากตี้พัดออกจากปากเพียงแผ่วเบา ดูๆ ก็บ่น่าจะมีฤทธิ์มีอำนาจอะหยังสักเต้าใดนักหนา ก็แต่แปลกตี้มันพัดพาจิตใจ๋ของคนเฮาไปปิวว่อนไปอย่างบ่น่าเจื้อ คนเฮาบางคนก็เพียงแต่ได้ยิน ได้อู้ได้จ๋าเถิงต๋นในตางตี้ร้ายตางตี้บ่ดี โดยเสียงกระซิบกระซาบเพียงเบาๆ เต้าอั้น ก็เก็บเอาไปกึ๊ดจ๋นจิตใจ๋ปั่นป่วน บ่เป๋นอันหลับอันนอนก็มี คนเฮาเถิงมักจะเสียคนไปเพราะลมปากนี้อยู่เสมอ ดังตี้กล่าวกั๋นว่า ลิ้นคนนั้นตัดคอคนมามากต่อมากแล้ว ส่วนใจ๋นักปราชญ์นั้นหนักแน่นด้วยเหตุผล สำเนียงตี้คนอื่นเขาอู้เถิงต๋น บ่ว่าตางดีตางร้าย บ่มีความหมายตี้จะทำหื้อต๋นดีขึ้นหรือเลวลง เพราะว่าโดยเหตุผลแล้วนักปราชญ์ท่านผู้รู้ว่ากำอู้กำจ๋าบ่ใจ้เรื่องตี้เอาใจ๋ใส่เสมอไป มันบ่น่านำตี้จะเข้ามามีบทบาททำหื้อจิตใจ๋ขึ้นลงได้ ฉะนั้นนักปราชญ์ท่านผู้รู้ตังหลายจึงบ่หวั่นไหวไปต๋ามเสียงของคนอื่น ท่านหนักแน่นประดุจภูเขาหิน บ่สั่นสะเทือนด้วยแรงลม ภูเขาทั้งแท่งล้วนศิลา ลมพายุพัดพาบ่ขึ้น สรรเสริญและนินทาคนกล่าว ใจ๋ปราชญ์หรือเฟื่องฟื้น ท่อนได้จิตจน มีตบะเดชะชนะศึก อันห้าวหึกโยธาแก้วกล้าหาญ แม้ชนะเท่าใดก็ไม่ปราณ เท่าชนะแก่มารในใจ๋เอย เนี่ย ภูเขาหินก็คือใจ๋เข้มแข็ง ใจ๋เข้มแข็งบึกบึน ใจ๋มีพละก๋ำลัง บ่หวั่นไหวต่อลมปากกับสิ่งตี้มากระทบ บางคนนี่เปิ้นอู้น้อยว่าน้อย ปิวไป ญาติโยม โอ้ มันว่าหื้อผมนะ มันว่าหื้อผม มันว่าอย่างอั้นอย่างอี้ มันว่าหื้อข้าเจ้าอย่างนี้ ก็ลมปากอะ ญาติโยมนะ เฮามาเก็บมาคิด เฮาก็เรียกว่ามีจิตสำนึกตั้งมั่นเป๋นก๋ำแปง เป๋นก๋ำแปง เป๋นภูเขาหิน บ่มีหยังเจาะเข้ามาได้ เฮาก็มีความสุขนะ มีความสุข บ่หวั่นไหวกับโลกธรรม โลกธรรมนะมีแปด มีได้สี่ มีส่วนเสียสี่ ส่วนตี้ได้ก็มีลาภยศสรรเสริญสุข ส่วนตี้เสียนะ เสื่อมลาภ เสื่อมยศ นินทาตุ๊กข์ ถ้าเฮาหวั่นไหวกับโลกธรรมนี่ ความทุกข์ก็จะครอบงำจิตใจ๋ของเฮาและท่านตังหลาย เอาละ ฝากไว้เป๋นข้อคิดหื้อแก่ญาติโยม โมทนาสาธุเน่อ แม่บัวพัดกุลัน บ้านต้นส้ามนะ ได้ถวายค่าน้ำค่าไฟฟ้า 100 บาท 100 บาท แต่ว่าเปิ้นมากิ๋นมาตานวันเสาร์ แล้วก็มีแม่คำน้อยสุปัญญา อันนี้ร่วมทำบุญสร้างโรงก๋องหลวง 200 บาท แม่จันทาเหลืองสุวรรณ 100 บาท นี่สร้างโรงก๋องหลวง แม่จันสมปันไฝ 100 บาท สร้างโรงก๋องหลวง แล้วก็มีแม่ฟองจันทร์ เหมยกาด บ้านดงตุ้ม 100 บาท นี่สร้างโรงก๋องหลวงวัดพระพุทธบาทอุดม แล้วก็มีอาจ๋ารย์ปรีดา ปัญญาวชิโรภาพ นางรัตดาชัยวงศ์ บ้านสวนชาน่ะ บำรุงค่าไฟฟ้าสถานีแหม 200 บาท อนุโมทนาสาธุกับทุกท่าน มา ณ โอกาสนี้ วันนี้รายการธรรมะประทีปส่องตาง หมดเวลา เวลาหมด ต้องอำลาพาจาก จากศรัทธาญาติโยมท่านสาธุชนไปก่อน รายการธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร